ރިސޯޓްގެ ގޮތުގަ ތަރައްޤީކޮށް، 50 އަހަރަށް ކުއްޔަށް ދިނުމަށް ގާފަލި ފަތޮޅުގެ ތިން ރަށަކާ، ގާފްދާލްގެ ރަށެއްގެ އިތުރުން އައްޑުއަތޮޅު އުސްމެހެލާ އައިބޮޑު ހެރަގަނޑު ބީލަމަށް ލައިފި. މި މަހުގެ ނުވަޔަކުން އަންނަ މަހުގެ 24 ވަނަ ދުވަހު ބީލަމުގެ ފުރުސަތު ހުޅުވާލާފާވާ ރަށްތަކަކީ، ގާފަލި ފަތޮޅުގެ ލޮއްސާ، މާމުޓާ، އަދި މީގެ އިތުރުން ހަމަ އެއަތޮޅު ކުރެއްދޫ އަދި ގާފްދާލް އަތޮޅުން ހަވައްޑާ. މި ރަށްތައް ބީލަމަށް ލާފާ މިވަނީ ޑޮމެސްޓިކް އެއާޕޯޓްތައް ތަރައްޤީކުރުމަށް ބޭނުންވާ ފައިސާ ސަރުކާރަށް ހޯދުމަށް. ޓޫރިޒަމް މިނިސްޓްރީން ވިދާޅުވީ، ދިވެހިންނަށާ ދިވެހި ކުންފުނިތަކަށް ބީލަން ފޮތް ވިއްކާނީ 2000 ރުފިޔާއަށް ކަމަށާ، ބޭރުގެ ފަރާތަކަށް ބިޑް ޑޮކިއުމަންޓް ވިއްކާނީ 300 އެމެރިކާ ޑޮލަރަށް ކަމަށް. އަދި ބިޑް އިވެލުއޭޓް ކުރުމާ ބެހޭ މައުލޫމާތު މި ހަފްތާގެ ތެރޭގަ ދޫކުރާ ބިޑް ޑޮކިއުމަންޓްގަ ހިމެނިފާވާނެ ކަމަށް ޓޫރިޒަމް މިނިސްޓްރީން މައުލޫމާތު ދެއްވާ.